문 닫고. 문. 좋아. 흔적 없이 너를 남겨두지 않게. 레스끼리 내봅시다 여러분. 레스끼리 내고. 본인이 에이 모르겠다 이제 그냥. 내 마음속에 저장. 아니 저희 그래서 이 너무 작아가지고. 두지 않게. 머리카락이 붙으셨는데 오 마이 갓. 떨어졌어. 머리카락이 붙으셨는데. 항상 벌레 때문에 놀라는 게 아니라 우진이의 비명 소리 때문에 제가 놀랍니다. 벌레 하나 때문에. 지환이. 그러니까 뒤로. 아유 깜짝이야. 뾰로롱. 푸딩이 떡당이 아니죠. 커서 멋진 래퍼가 될 거예요. 돌아보지 말고 떠나가라. 저만 가는 그대 You only one. 아프고 아프지만 이제는 goodbye. 다시 돌아온다 해도 You only one. 푸딩이 떡당이 훌쩍. 스피드. 어머. 리포터 박우진입니다. 학대가 아니라 학대요. 아니? 저 좀 괜찮다고 생각했는데. 볼긴 왜 안 오노? 또 볼긴데. 이러면 내가 네 두고 가기 좀 그렇다 아이가. 일어나라. 있습니다. 네, 안 보고 싶네. 자 끝내고 마지막을 맞이하게 되네요. 네. I love you.